আচ্ছা, ভাইর কথা তুই হুন। এই নাসিমা, ইলা যদি কান্দোস, ভাইর নু কষ্ট অর, ইখান তুই বুঝতে না নি, কছাইন। আইজ তোর জামাই বিদেশ, হউর হড়িয়ে অউ সুযোগে তোর লগে ইতা করের তারা, ইটা আমি বুঝরাম। একটু ধৈর্য ধর বইন। অয়, অয়। আচ্ছা, তুমি ফোনে কও না তানরে, ঠিক আছে, বালা, কিন্তু কিতা করমু, ভাইও তো অসহায় অইগেছে তুমারে তারা ই জাগাত বিয়া দিয়া। ইস, আর কান্দিস না তে, ভাইয়ে কিতা কয় বুঝোস না নি? একটু কষ্ট করি চলি যাও, চলো, দেখো আল্লায় কিতা করইন। আর আমি তোর ভাবির লগে কথাখানতা শেয়ার করি তোর ব্যাপারটা, বুঝছত নি? দেখি কিতা করা যায়। রাখো মোবাইল। এ সুমি, সুমি। কিতা অইছে? দেখো তো খালি গুদ করি উঠো। কিতা অইছে, কিতা অইছে? কাম করাত লাগছি আমি। খালি ডাকা ডাকি ডাকা, কিতা তুমার সমস্যা কিতা? হি? উঠিয়া গিয়া কইয়া কওয়া যায় না নি, আমার যে কুন দরকারে আমারে ডাকরায়? মেহমান লাখান বই রইছো আর আমারে খালি ডাকা ডাকি কররায়। কাম তো একটা করো না, তোরাই ধরিলে তুমার টাটা পড়ি যায়। জ্বালা নাই যন্ত্রণা, তুমি তো বুঝতায় কিতা লাগি ডাক দিছি। কিতা, কুন দরকার? কিতা এমন দরকার পড়ি গেল যে আমারে কাম থাকি তুমি তুলিয়া লইয়া আইছো? কও কিতা দরকার? ওরে ভুল অইছে, কুনু দরকার নাই। যাও, কাম করো যাও। অখন যদি আমি ঘরো উঠিয়া যাই, বাদে আর যদি ডাকো না নি, খুব অসুবিধা অইবো কইয়া। আচ্ছা, তুমি যাও কি যাও? কইলাম তো যাইতায়, যাও। কইলাম যাইতায়, যাও না। কিতা দরকার কও না কিতা লাগি? ডাকিও আমারে তুমি আরেকবার। হুনো তে। আল্লাহ মাবুদ। আচ্ছা, ও ভাই, আও তে, কিতা লাগি ডাকো না, বালা করি বুঝো, আইয়া কে কে আরম্ভ করছো, মিজাজ আমারও গরম এমনু। ও ভাই, আও। কিতা? তুমি কিতা আমার লগে ফাইজলামি শুরু করছো নাকি? ফাইজলামি কররায় নি তুমি আমার লগে, হি? অউ কইরা যাইতাম, অউ কইরা আইতাম, হি? আরে বউ, বুঝো না তুই। কও, কিতা দরকার? ঢং নাই ঢং। কাম কাজ করি আমি। যখন রাগে মাতো না, মাশাআল্লাহ। কান্দর মুন্দালা নাই, সুন্দর লাগে। সোনার চান, আমারে ফাম দিও না। কুন দরকারে আমারে ডাকাইছো, অখানতা কইলাও। বুঝরাম। না, কইরাম কিতা? নাসিমার কথা কইরাম। নাসিমা, তাইর হউর বাড়ি খুব কষ্টত আছে। বুঝছো নি? ও আচ্ছা, অউ কথা নি। নাসিমা তাইর হউর বাড়ি কষ্টে থাকউক না সুখে থাকউক, ইখান দিয়া আমরা কিতা করতাম? আমরার করণীয় কিতা? আমরার তো কিচ্ছু করার নাই। আমরার কিচ্ছু করার নাই? না। আমরার মা নাই, বাপ নাই, বইনরে বিয়া দিছি। ই বইনে যখন দুখ পাইবো, চোট পাইবো, তো কারে শেয়ার করবো? ভাই একজন আছি, ভাইরে তো ইখান কইবো না নি? বালা কথা, ভাইর লগে ফোন দিয়া তাই শেয়ার করছে, খুব বালা কথা। তো তুমি তুমার মাঝে রাখো না, আমারে কেনে ইখান শেয়ার কররায়? আমার লগে তো শেয়ার করার কুনু দরকার নাই। কিতা ধরনের মাত মাতরায় তুমি? তুমার লগে শেয়ার করতাম না? আমার বইন না নি তুমি? আমি তো তুমার তাইর ভাবি না নি, আপন ভাবি না নি তুমি? ও, ভাবি তো, আমি ভাবি তো। অখন ভাবি অইছি তো কিতা অইছে? তাইরে কিতা করতাম? মাথা তুলে নাচতাম নি আমি? হি? আমি একটা জিনিস বুঝলাম না, বইনে কান্দিয়া ভাইর গেছে ফোন দিছে, ভাইয়ে বউর লগে পরামর্শ নিতো চার। ই কুন ধরনের মাত মাতো তুমি? ইতা কি জাত মাত মাতরায়? হে? ইগু তুমার কুন্তা নায়? আমার বইন অইলে ইগু তুমার কুন্তা নায়? তাই তো আমার ননদ। আর ননদ অইলো গিয়া কাল নাগিনী। ভাবি ননদর সম্পর্ক জীবনেও বালা অয় না, খারাপ অয়। আর তাইরে কিতা? অনো আনি আমার সংসার অশান্তি তৈরি করতায়, কুনু রকম ভাবে ইখান পারতায় না। হুনো, তুমি তাইর ভাই আমি মানি, আমিও তাইর ভাবি, আমি কেনে মানি? তুমি তাইরে বিয়া দিয়া তাইর হউর বাড়িত পাঠাইছো, তুমার সব দায় দায়িত্ব শেষ। এখন তাই তাইর হউর বাড়ির সুখে থাকউক না দুঃখে থাকউক, ইখান তো আমরার দেখার বিষয় না। আমরা তো হি দায়িত্ব লইতে পারতাম না, আমরার জান লইয়াও আমরা আল্লাহ আল্লাহ। কুনু মতে আমরা সংসার করি। তুমার দায়িত্ব নায়, তুমি নেওয়া লাগতো নায়, তুমারে আর কইতাম নায়, তুমার লগে আর মাততামও নায়। কিন্তু আমার বইন তো, আমার বইনরে 4-5 দিনর লাগি কেনে আনিয়া রাখবো? অসম্ভব। আমি থাকতে তুমার বইন ই বাড়িত আইতে পারতো না। ইখান তুমার বাপর বাড়ি না, ইখান তুমার জামাইর বাড়ি। ইখান আমার জামাইর বাড়ি, আমি তো কইরাম, আমি যে বাড়িত থাকমু, ই বাড়িত আমি কাল নাগিনী ঢুকতে দিতাম নায়। আইয়া আমার লগে ইয়ে করতো, অশান্তি করতো। মাতে, আমার বইনরে খালি কয় কাল নাগিনী, কাল নাগিনী। কুন সুবল মারছে আমার বইনে তোরে? ও মাই গো মাই, কোন মাতে বাবা মাতে ডাকি আনিয়া কইছি করি তোরে। তোরে কওয়ার দরকারটা কিতা? আমার বইন আমি আনমু কি আনমু তা আমি জানি। দুষ্ট আমার, তোরে ডাকিয়া নাই ইখানর মাঝে। তুমি কিতা? কিতা কইলে? তুমার অত বড় সাহস, তুমি আমারে চড়াই নিতায়? তুমার বইনর লাগি তুমি আমারে চড়াই নিতায়? আমার কথা তুমি হুনো। আইসো তো, এই ঘরো আইসো না থাকি। কুলর টুকা দিছি তুমার শরীলো। বও, রাগ করিও না, বও। বুঝলাম। কুলর টুকা দিছো না, এখন তো কইছো তুমি আমারে চড়াই নিবায়। আতো তুলি লিছো। তুমার ঘরো আর থাকা সম্ভব না। তুমার ঘরো আর থাকা সম্ভব না, হুনিয়া রাখো। তুমি যদি তুমার বইনরে ও বাড়িত আনো, তোমার বইনরে হউ দরজার মুখে হারাইবায়, আমি হউ দরজার মুখে মেম্বার দিমু। আশ্চর্য ব্যাপার, কিতা মাত পাকলাই মাত? আমার রাগ কোনো ধরনের মাত না। বইনে। তুমি এখন ডিসিশন লও, তুমি কারে রাখতায় তোমার বাড়ি, তোমার বইনরে না তোমার বউ? বুঝছো, তুমি আমার বউ, এরে, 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 তুমি বউ, আচ্ছা। ও হুনো চাই, আমার আর কে আছে ভাই, কেন রাখতাম বা, এক বউ ছাড়া? মাই রে, চিন্তা করছো? ননদ বাদ, ভাবি ননদ, মিল মহব্বত নাই। বাহ। তো বাবাজি, কিতা কও? বিদেশ তো গেলায় রে বাবা, বাক্কা দিন থাকিয়াও আইলায়। মানষে বিদেশ গিয়া আয় উন্নতি করে, তুমি আরো উল্টা ঋণ গারো লাগাইয়া আইলায়। আইছো তো দেশো বালা কথা, অখন ঋণ ধারর কিলা কিতা করবায়, কও চাই? কিতা করতাম আব্বা, একটা চিন্তা কর, বুঝছো? চিন্তার মাঝে আছি। মাইনষর মুলায় মুলা ধরে, আর আমার মুলায় ধরি নিছে সুত্রা, বুঝছো? হারামজাদার ফুয়া আমার অত বিশ্বাসী মানুষ, অত বিশ্বাসী মানুষ আমারে কইলো কোম্পানির ভিসা। আচ্ছা। কোম্পানির ভিসা হুনিয়া তো আমি ঋণ ধার করিয়া দিলাম। যদি আমারে অউ সময় কইতো বুলে তুমি দুম্বা রাখবায়, উট রাখবায়, আওরর মরুভূমির মাঝখানে, আল্লাহর দোয়াই করি কইরাম, আমি বিদেশর নাম মুখো লইতাম না। বুঝছো? ইটা আমার ডর। অইছে, আর মাতিও না। ইলা তো কত আছে, মানষে এক ভিসা কইয়া নেয়, আর পরে গিয়া আরক ভিসা ধরাইয়া দিলায়। তো মানুষ কিতা কষ্ট মষ্ট করি থাকে না নি? তোমার তো শরীলো কুনু কিছু আঙ্গা যায় না, কাম কাজ করতে চাও না, পুরা আলসি। ও হুনুক্কা চাইন আব্বা, আব্বা মাতর জুত মুখ। আমি যে জিনিস পারি না, যে জিনিস আমি অপারক, আমার লাগি অসম্ভব, ইখান আমি থাকিয়া কুনু লাভ অইবো না। না রে বাবা, ইখান ঠিক আছে, যে জিনিস পারতায় নায়, ই জিনিসর লাগি চেষ্টা করিয়া লাভ নাই। আরো বেটি, তুই বেটার লগে এরকম আই, ইতা লইয়া চিল্লাচিল্লি করিস না। বেটা যদি পারতো তো বেটা থাকলো নে গো। কিতা কও আব্বা, মাততাম না হে? তারার তো লড়তে চড়তেও 6 মাস। কিতা কইলে? লড়তে চড়তে 6 মাস? আচ্ছা আব্বা, আপনার ফুরিরে এখান কথা জিজ্ঞাসা করছি। আমার যদি লড়তে চড়তে 6 মাস লাগে, তাইন আরোখান দোষারোপ করইন আমারে, আমি একটু ফুসফাস অইয়া চলাফিরা। আমি যত ফুসফাস অইয়া চলাফিরা করি, আর লড়তে চড়তে যদি আমার 6 মাস কেনে 12 মাস লাগে, তানরে এক অক্ত উপাস রাখছি রে, মাথা জিজ্ঞাসা করো। উপাস রাখছো যে ইখান তো আমি কইরাম না, কিন্তু ভবিষ্যতর লাগি কিতা করছো? কিচ্ছু তো নাই। ভবিষ্যৎ আল্লায় দিবা, অত চিন্তা নাই। ওই। আচ্ছা রে গো মাই, ভবিষ্যৎ। বেটা যখন বেটা অইয়া জন্ম লিছে, বেটা একটা করবো নে, আজকে অইছে না কালকে অইবো নে, একটু ধৈর্য ধরো না। আর কোন দিন কাম কাজ করতা আব্বা? ও কোন আব্বা? এন কথা বাদ দেও, এন কথা ইতা হুনিলাম। অখন বাজারো যাইতাম, কিতা আনতাম আব্বা, কিতা খাইবা? না রে বাবা, আমার অখন সময় নাই, ওই চা নাস্তা করছি, আমি অখন যাইমুগি রে বাবা, বাড়িতে একটু কাম আছে। কিতা আব্বা গো, তুমি যাইতায় গি, হে? আইছো খাওয়া দাওয়া করিয়া যাইবা, ইলাখান খাওয়া দাওয়া না করিয়া যাইতায় গি? ওই। আর একটা জিনিস বুঝলাম না, আমার আব্বায় কিতা খাইতা, তুমি দেখি আমার আব্বারে জিকার করো। আরে বাবা, জিকাইতাম না নি। কেনে জিকাইতা? তুমি বাজারো যাইতে পারো না? আমি বালা লইয়া আইতাম মাছ, আব্বায় কইলা মাছ খাইতাম। কেনে তুমি খালি মাছ লইয়া আইতায়, হে? মাছ আনবায়, মাংস আনবায়, বাজারো যেতা বালা বালা পাইবায় অতা আনবায়। আর বিয়ার অত দিন অই গেছে, তুমি কিতা এখনো পর্যন্ত জানো না নি যে আমার আব্বায় কিতা খাইতে বালা পাইন কিনা না? আচ্ছা রে গো মাই, আমি খাইতাম নায়, তুমরা খানি লইয়া মাইর করিও না। আমি অন্য দিনে একবার খাইমু নে রে গো মাই, আজকে কাম নাই, মাইর করিও না তুমরা খানি লইয়া। কেনে অন্য দিনে আইয়া খাইতায়? আইজকে খাইয়া যাইবায়, কইলাম আইজকে খাইয়া যাইবায়। জি না, জি না আব্বা, আপনে অন্য দিন খাইলে অইতো, আপনে আজকেউ খাওয়া লাগে। আজকে যদি আপনে খাইয়া যাইন না, না, তে আপনে যাওয়া বাদে ই বাড়িত আমার টিকা মুশকিল অইযিবো, বুঝছইন? প্লিজ আব্বা, অন্তত আপনে ঘূর্ণিঝড়টা রক্ষা করুক। কিতা? তুমি কিতা কৌশলে আমার আব্বার কাছে আমার নামে নালিশ দিরায় নি? আব্বা, আমি কুনু নালিশ করলাম আপনার কাছে? আচ্ছা রে গো মাই, তোরে 100 দিন কইলাম রে গো মাই, সংসারো আইয়া কাইজ্জা ফসাদ করিও না, সুন্দর অইয়া চলো, একটু বুঝিয়া চলো না কেনে। ইতা যেতা মাত মাতরায়, ইতা বেকামা মাত, ইতা মাত বাদ দেও অখন। আব্বা, আপনে বউক্কা, রেস্ট করউক্কা, আমি বাজার তনে আই, মাছ মাংস ওতা যেতা পাই লইয়া আই আব্বা। না করলাম রে বাবা, তারপরে পাগল অই গেছো তুমরা আমারে খাওয়াইবার লাগি। কিতা আনতাম? মাছ আনতাম না মাংস আনতাম? আবার জিকার করো মাছ আনতায় না মাংস আনতায়, কেনে তুমি জানো না? আল্লাহ মাবুদ, আমি না জিকাইয়া কুনুদিন বাজার করি না, জিকাইয়া তো করি। মাছ আর মাংস না নি? আচ্ছা, মাছ আর মাংস দিও কোথায়? মাছ মাংস দিওটা বুনা করি নিবায় না, দিও সবজি বিজি কোথায় বাজি আনতাম ভালো। বাবা, তো খালি যাওয়া লাগতো নায় বাজারো, আমি যাইমুগি রে বাবা, আমি খাইতাম নায়, আমার সময় কম, বুঝছো নি? ও বেটি মাই, আমি খাইমু নে রে গো, আমার একটু দরকার আছে। কেনে তুমি যাইতায় গি? ইয়া আল্লাহ, পাগল করি রে, কিতা বুঝাইতাম আমি, আমি কিতা হারাইতাম না? তুমি খাইয়া যাও না, আব্বা। আচ্ছা, আরক দিন এই আব্বা খাইমু নে, তুমি সময় করিয়া একদিন বেটারে লইয়া বাড়ি যাইও। ইয়া দুই চার দিন থাকিয়া আইবা নে, ফাঁকাইয়া আইবা নে। মন ভালা থাকবো, আর কাইজ্জা ফসাদ করিও না। জি, আচ্ছা, আব্বা, না, বেশি জরুরি অইলে জোর করা না। আব্বা, তে আমিও বাজারে যাইতাম, আপনার লগে যাই। তে আইও আমার লগে, আইও, বাবা, আইও। মাইলে নৌরা, আমি বুঝছি না নি, তোমার ওটা মাতের কারণে আমার আব্বা না খাইয়া পার অইয়া গেছে। তুমি আর আইতায় না নি বাড়িত, আইলো তোমার খবর আছে। আহ, কি আরামর বাতাস। ফ্যানর বাতাস ইলা ঠান্ডা লাগে না, গরম। এই ঠিক আছে, ফ্যানর বাতাস ঠান্ডা। ও ভাই, আমি কিতা কই, বাতাস কিন্তু খাইবা না, ইবা আরামর বাতাস। ওই যে ফুয়ার বউরে রান্দা দিছি। ভাত খাইমু নি মনে করো আইজ। কেনে খাইতাম না? কেনে খাইতাম না? ওদিন ফুয়ার বউরে তুমি রান্দা দিলা, কিতা করলো না ফুয়ার বউয়ে, কোন ঠিক মতো রান্ধতে পারছে না। আইজকু যে দিলায় রান্দাত, ওলাও ফুড়ির বয়স কম, ফুয়ার লাগি বিয়া করাইয়া আনছো। ফুড়িয়ে কুনু কাম কাজ জানে না, তুমি হিকাইতায়। অনো বইয়া কইরা রে, বাতাস থাকি হউ বাতাস বালা, হউ বাতাস। তা আমি কিতা করতাম? আমি তো কাম কাজ হিকাইরাম। দেখো না, আমি কুনু কাম কাজ এবলা করি না, সবতা তাইরে দি করাই হিকতো করিয়া। বুঝছি তো, তুমি কররায় না, ফুয়ার বউরে দি করাইরা হিকতো। ও হিকের নি না, অক্কলতা নষ্ট করে, কান্দাত থাকিয়া দেখতায় না নি? অনো বাতাস খাইয়া তুমি দেখতায় পারো নি, ফাঁক কুটার বেটিয়ে কিতা করে? নষ্ট করে করে তো হিকতো। নষ্ট করে করে হিকতো? ও। তো নষ্ট করে করে হিকতো যে তুমি অখানতা কইলায়। অন কথা নষ্ট অইলে লস অইবো কার? কিতা লস অইতো? ইতা অক্ষরে অক্ষরে সুদে আসলে তাইর বাপর বাড়ি থাকি লইমু। কিতা মনো করছো আমারে তুমি, হে? না, তে ঠিক আছে। অখন দেখো, রান্দার জন্য বেটি গিয়া হামাইছইন। লবণ তরকারিত বেশি দিলা নি না কম দিলা, বাচ্চা একটা খাওয়া যাইবো নি? আমার তো লেংড়া ফিরিস্তা উরিস্তা পেটর বারইয়া যায় নাকি পেটর ভুকে। তোমার তো সবতার মাঝে উড়াতাড়া, তুমি কোনদিন শান্তি অইয়া বইতা পারো, কও চাই? গেছে নাকি গে? আত জ্বলি গেছে? ও বেটি, ভাতর ডেগর আত লাগাই দিছলে না কিতা? ভাতের মান বানাইতে গিয়া আমার আতো পড়ি গেছে ভাত। খাইছো নি আই? বালাইলায় ভাত খাওয়াইছো নি আমারে? অইছে গো মাই, বন্ধ করো, তুমি বন্ধ করো। দেখ, আমার বাচ্চারে দিয়া যদি কুনু একটা কাম করাইতাম পারতাম, দুই পয়সা কইছিলাম নি। আনতে পারস না। ও ভাই, তোরে কইছিলাম নি বুলে, তোর ফুড়ির কান্দাত থাকে গিয়া কথা দাও দেখি। ও বালাইলা আমারে খাওয়াইছো, তুই ভাত খাইছো। কেনে, তাই মাথা দিয়ে কে দিছে না? ভাতর মানটা লইছিল না, এটা কিতা লাগে? আমার আত জ্বলি গেছে, আপনার কুনু চিন্তা নাই। যখন ডাক্তারো লইয়া যাও গো, ডাক্তারো লইয়া যাও। তোমার দরদ লাগলে তুমি ডাক্তারো লইয়া যাও। আমার অত টেকার চাউল নষ্ট করছে তাই, তাই আমার ভাত রান্ধিয়া দেউক আজকে আমারে। আম্মা, আপনার আপনার ভাতর চিন্তা কররা, আমার যে আত জ্বলি গেছে, ইখানো তোমার কুনু চিন্তা নাই। বেখামার বেখামা, ভাত চাইরটা রান্দাত গিয়া উলিয়া 70 দিন হাসুস ভাতর ডেগ উল্টাইয়া। বাসন ধোয়াত গেলে বাসন ভাঙ্গিয়া ফালাই দেস, কাপড় ধোয়াত গেলে কাপড়র ময়লা ছুটে না। তোরে আমি আজকে আব্বা। তোরে আমি আজকে রাখো। আমি কইলিমু, তোর মা বাপে আমি কে তোরে দিছে না? বিয়া দিলাইস না? ইখান অইলো গাছর তো। ইনো আইয়া বইছো বাতাস খাইতায়, বাতাস খাইবা লাগি নাই। ডেগ উল্টাইয়া ফালাইছে। আশপাশর মানষে ইনো দেখো তোমার। ইনো যদি মারাত যদি দেখে কেউ না, মানষে কিতা কইবো? যদি ফুয়ার কানো যায় কিতা? বালাইলাই না খাইলি বাবা, দে কামাই ফুয়ার। আমার ইলাখান মাররায় কেনে? আমি কিতা করছি? অইছে গো মাই, বন্ধ করো তোমার মুখখান। কিতা করছো? আমার আত জ্বলিয়া শেষ অই যায়। ভাত অইছে, বালা কথা তো, যা, পারতে না, মার ডাল, ডাল দিতে, তোমার হরি রে বলে, আও, কই পারলাম না। ওই ডাক্তার লইয়া যাও। আমি পারতাম না, তুমি লইয়া যাও। তোমরা যদি আমারে ডাক্তারো না লইয়া যাও, তাইলে আমার ভাইরে ফোন দি আমি আমার বাপর বাড়ি যাইমুগি। কিতা? বাপর বাড়ি যাইতায় গিয়া? ও হুনছো নি? হুনছি। মাই গো মাই, কুনতা ওই আলো খালি বাপর বাড়ি যাই, বাপর বাড়ি খালি নাম লও কিতা লাগি তুমি, কুনতা বুঝলাম না। কিতা করতাম তে? কুনু কাম কাজ করতে পারি না, তুমি তাইন হিকাইয়া দেও না, আমার একলা একলা কুনু কাম কাজ করা লাগে। তো যাইতাম কিনা তে কিতা করতাম বাপর বাড়ি? মাই গো মাই, আমার এক ডেগ ভাত নষ্ট করি বাপর বাড়ি যাইতায়, একটু বাদে আমি খাইতাম, ভাত পাইতাম কই? এই, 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 বাড়ান, বাড়া দাও। যেতা করো বুঝি শুনি করিও। ফুয়ার কানো গেলে কিন্তু খবর আছে তোমার। বাদে খাইলি ভাই, ফুয়ার কামাই বালাইলাই। আসসালামু আলাইকুম। ভালা আছইন নি? ও, ভালা আছি। বুঝলি? না, আমি ভাই যাইরাম এক দরকারে বার অইছি। কিতা করা, শরীরখান ভালা আছে? আলহামদুলিল্লাহ, ভালা আছি ভাই। আচ্ছা। ইয়ে কিতা, ভাবি ভালা আছইন? জি, জি, আছে, আলহামদুলিল্লাহ, সকলউ ভালা আছে। একদিন আইন না আমি তো, ভাবি একটু। কিলা আইতাম? আইতাটা কিলা আইতাম তো চায়, মনে চায়, বুঝছো? কিন্তু অউ যেনে দারুণ গুজ, গুজর কারণে পারি না। ও। সকলরও মনে চায় শীত অইয়া ঘুমাইতো, কিন্তু গুজর কারণে মানুষে পারে না। অউ যে দেখউক্কা, বিদেশ গিয়া কতটা টেকা মারি। এই যে বাক্কা টেকা মারি গেছে। এই টেকাগুলা তো ঋণ ধার করিয়া নিছলাম, আমার তো কুনু ক্যাশ ক্যাপিটাল আছে না। বুঝছি, বুঝছি। এই ঋণ গুনতা তো এখনো মারতাম। আর ইদানিং বাড়িত কিছু কাম কাজ করলাম, কিছু গাছ গাছালি লাগাই। দেখি তো, কুনবায় দিন বিদেশ যাওয়ার আগে তো আমার লগে একটা পরামর্শ করছিলাম। ধর, আচ্ছা, কত করি কইছি? কইছে, হুট করি বিদেশ যাইরা গিয়া। বিদেশ যাবার আগে কইছে না, এই করবো, হেই করবো, অত বেতন দিব, কিচ্ছু পাইছইন, কিচ্ছু ইলা পাইছইন না। এরলাগি কইছিলাম ভাইসাব, অউ ঋণ করিয়াও বিদেশর টেকা দি দেশো একটা কিচ্ছু করতা। জি ভাই। এক 10টা 20টা ছাগল পালতা, বা তিনটা বা দুইটা গরু পালতা। এরপরে তো আনাম থাকলো না, এই বিয়াখলামি, বিয়াখলামি আইছিল আমার কপালো, বুঝছো? ইয়ো কিতা? জি? আপনি দি গা মিয়া সিজে একবারে কই আছলা? কোনো কাম কাজ না, আমি ওই যে মিলো গেছিলাম আর কি। ও আচ্ছা, ধান, ধান, ধান ওটা ইয়ে করলাম, সিজন ইয়ে করি তো ভাইসাব, বুঝছেন না নি? জি। আর এমনি তো খেত গৃহস্থ করলাম, এখন কমাইলিছি, তো নাই, দূর নাই, আগর ই শক্তি রইছে না, বুঝছেন না নি? তুরা তুরা করুকা, তুরা তুরা করুকা, শরীর দিয়ে বেশি আজাব দেয়। বালা কথা মনো করছইন ভাইসাব। সুমিয়ে কিতা করে? ভাইসাব, এদিনকে আপনি আমারে ফোন দিছলা। কইছলা, সুমির ব্যাপারে কিছু মাততাম না আপনার লগে। আপনার ভাবিয়ে বানি আপনারে মনে হয় কিছু কইবা না কিতা, এর লাগি। জিও, জিও, বুঝইন না। ননদ ভাবির সম্পর্ক, ননদ ভাবির সম্পর্ক আজীবনও হাফে নেউলে থাকে, বুঝছো? আখতা কিতা তনে কিতা এক জারা নানি হুনবো আর হুনিয়া লাগাই দিবো আমার লগে বেজাল। জি ভাইসাব, সেই জিনিসটা আমি এখন হাড়ে হাড়ে টের পাইরাম। ঠিক কথা কইছইন। জি, বুঝছি না, ভাইসাব, কিতা কইলা? ওই যে ননদ ভাবির সম্পর্ক কথা আছে। আচ্ছা, আচ্ছা। বুঝছো? ওই, এদিন তো আপনি কিতা কইতা চাইছলা আমারে। আমি আরো আপনারে কইবার দিলাম না, আমি বাধা দিলাম। আচ্ছা, কিতা? বিষয়টা কিতা? আমারে একটু কইবা নি? না ভাইসাব, ওই যে আমার বইনরে যে বিয়া দিছি, নাসিমার কথা কই। ও, তাহলে তো ওই নাসিমার কথা কই। জি। ই বইন গুতারে তো দিলাইলা ভাইসাব কম বয়সো বিয়া। আমি হউ সময় কইলাম বলে বইন গুতার আরেকটু বয়স হোক, সংসার হিকউক তো, নয় এর বাদে বিয়া ভাইসাব, দিবা। দামান তো পাওয়া যায়, কিন্তু বালা দামান তো আর সব সময় পাওয়া যায় না। মিলাই যায়। দামান গুতা বিদেশি। ওই, তাও ওই। তার আমল খাইছলত একটু খোঁজ খবর লইয়া দেখলাম বালা। ও নিজেও একটু ইয়া দিলাম আর কি, জি, বুঝছেন না নি? আচ্ছা, তখন কিন্তু যে বইন গুতা সুখে আছে। হ্যাঁ, সুখে আছে নি? যখন ফোন দেয়, পয়লাউ কান্দে, বুঝছেন? হউর হউরিয়ে যে জ্বালা যন্ত্রণাটা দেয়, ই বয়সও, বয়সও বা কত, আকিল এগুলা মানিয়া নিতে হোক আছে টর্চার। জি, জি। এক কাম করইন না, কয়েকদিন আইনা অনো রাখউক্কা আপনারার গেছে। অনো বুঝউক তো, অনো বইনকে বুঝাউক্কা, সংসার সম্বন্ধে হিকউক তো। বুঝছইন? অনো কয়েকদিন রাখউক্কা। ভাইসাব, কিলা রাখতাম আপনে কউক্কা চাই? আপনার বইনর সাফ কথা, আমার বইনরে যদি সামনের দরজা বাদি আনি হারাই ঘরো, তে আপনার বইনে কইছইন, তাইন পিছেদি যাইবা। আপনে কউক্কা চাই, আমি কার কথা আনতা রাখতাম? না রাখতাম পারলাম বউর কথা, না ফালাইতাম পারলাম বইনরে। কিতা করতাম কউক্কা চাই ভাইসাব? বুঝলাম না ভাইসাব। আপনার বইন আপনার বাড়িত আইয়া থাকে, তে ইখানো সুমির অসুবিধা কিতা? আর বইন গুতা তো ইখানো একবারে আইও। বইনটার জামাইর বাড়ি একটা অসুবিধা অইছে, অসুবিধার কারণে সাময়িকভাবে ইখানো আর। যত পারস, যত সম্ভব বইন গুতারে ইখানো বুঝাইতে, তুই আকল জ্ঞান দিতে। একটু সময় দিতে। সমস্যা কিতা? আসলে তাইর আপনার বইন আপনার বাড়িত আইয়া থাকলে তাইর অসুবিধা কিতা? আমি তখন ও জিনিসটা তো ভাইসাব, আমিও বুঝি না। কউক্কা চাই, আমার আপন বইন। কয়েকটা দিন থাকলে মনে করউক্কা, মন মানসিকতা একটু ঠিক অইলো। আমরা একটু বুঝাই, বইন কান্দাত থাকলে একটু বুঝাইতাম পারলাম যে বইনরে সপ্তাহ পরে গুতর জামাই বাড়ি। হ্যাঁ। এক সময় তারা গালিয়াইবার সময় মায়া করবো। মায়া করবো। বুঝছো না? ওলা চলিস না, ওলা চলিস না, ও আমি কইছিলাম, ও কথা তাইন কইলা, ঘরো থাকতাম না, এই নিছে, ও গেছে, কিতা করতো? ইটা তো মাইনা না। আচ্ছা ভাইসাব, আপনে চিন্তা করইন না। আমার কানো যখন বিষয়টা আপনে দিছইন, আমি একবার যাই, আমি একবার গিয়া সুমির লগে ব্যাপারটা মাতমু শক্ত করি। আর নাইলে যদি পারি না যাইতাম, ফোনেও না আমি তাইরে কিছু। আচ্ছা, আচ্ছা, ভাইসাব। যাও, ভাইসাব। জি। আর কাও। ইটা যে বিষয় আছে না, আমার লগে মাইছে অনো সীমাবদ্ধ। জি। আমরা বাড়িত আপনার ভাবির কানো যানো যাই। গেলে কি দিব, স্যার? সেম সমস্যা। বুঝছো? আপনার ভাবিয়ে সুমিরে দিব চোখে দেখে। ও, বুঝছো নি? ননদ ভাবি, ওই যে, হ্যাঁ রে ননদ। মায়া মমতার আকাল করছে। দুর্ভিক্ষ চলে। জি। বুঝছো? আচ্ছা, বুঝছি। আপনি আনেন। যাই কি হইছে? জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাবি, ছোটপা, কিতা বিষয়? তুমি আস্তা ধরি খোয়া নাই, দেওয়া নাই, আইলে কিতা কুনু সমস্যা নি? সমস্যা না নি? তুমি তো আমারে কুন জাগাত বিয়া দিলা? তে কি জাতর প্রশ্ন, কুন জাগাত বিয়া দিলাম মানে? কত বালা জাগাত তুমার ভাইসাবে তুমারে বিয়া দিছইন। হ্যাঁ, বিদেশি জামাই, কুনু ননদ নাই, দেবর নাই, জাল নাই, কুনু বেজাল নাই, এক হরি আর এক হউর। এরার লগে তুমি সুখে শান্তিতে থাকতায়, খাইতায়, কত সুন্দর সংসার। এক হরি আর এক হউরে আমার জ্বালাইয়া খাইলা। একটু কাম পারি না, তারা আমারে মাইরা রাখে না। ফুয়ার বউর উপরে জীবনে আত তুলি নি। তারা দুইজনে মিলে আমারে যে মাইর মারে। ও আল্লাহ, সংসার করতে গেলে ইতা কতটা সহ্য করা লাগে। কাম কাজ করো না, কাম কাজ তো করতেই বা, হিকতেই বা। একটু বাদে মার আত থাকি পড়ি গেছে, দেখিয়া তো লাগে আমার আত জুড়ি গেছে। তারা একটু আমার ডাকতে হলে দিত না। তারা কিতা করছে, আমার উল্টা মাইরা আমার আত তো দুফে। না, না, মার পড়ি যাইতো কেনে? ভাত খাও না নি, শরীরে শক্তি নাই নি, সেত বেত নাই নি শরীরে? আমি কিতা অত কাম জানি নি? নাকি আত্মাদের অত কাম করি, আমি কিতা অত বুঝছি কিতা কাম করতে পারি নি? ও আল্লাহ, কাম করতে করতে তো মানুষ শিখে না নি। আচ্ছা, ও যে তুমি আইলা, এখন যদি তারা না নে তোমার, তুমি কিতা করবা? হি? নিলে না, না নিলে নাই, আমার ভাইসাবর বাড়িত আমি থাকবো। ও সোনার মাই গো মাই, ভাইসাবর বাড়িত থাক। দেখো, বুঝতে পারছো? কান্দো শুনি। তো নাইছে, আইতে নাইতে ভাবি আমারে কথা কান কইলিছে। কিতা কইলিছি? ও দেখছো নি, কইছিলাম না নি? হি? ননদ অইলো গিয়া কাল নাগিনী। আমি আইছইন তাই আমি জিকিরাম কিতার লাগি। ও বুয়াই, মুখ বন্ধ করো তোমার। বইন কোথায়? আইয়া আর তো বইনর সাপোর্ট লইছো। এখন আর বউ ভালা লাগতো নায়। জানতাম আমি, কইছিলাম না নি ননদ কাল নাগিনী। আইতে নাই তোমার সংসারে আগুন ধরাই দিছে। ভালা আমি ভালা বুরা জিকিরাম, আমার এটা কয় আমি কিতা কইছি। ইটা কোন ধরনের ব্যবহার তোমার? তুমি চিল্লাও কোথায়? বন্ধ করো মুখ। এই, কি দিছে এখন? কিতা অইতো ভাইসাব, আমি কুনু কাম কাজ করতে পারি না। তারা যে চেষ্টা করি একটু কাম কাজ করার, তারা আমারে ভাত রানতে দিছিল, ভাতের মারা মারা তো ফইরা হাত জ্বলি গেছে। আমি কে তারারে কইছিলাম, তারা কিতা করছে, আমারে ডাক্তারে না লইয়া যাইয়া আমারে আর উল্টা মাইরা চাইরা আমার হাতর উল্টা দুফাইয়া দিছইন। আচ্ছা, ইখান আইছো যখন, বাইর যত আইছো যখন, ইয়ে করো, ই থাকো, একদিন থাকবা, সমস্যা নাই। ভাই, হি কিতা? ভাই কিতা ফালাইতাম নি বইন আইছে? ও সোনার মাই গো মাই, কি সুন্দর অর্ডার দিলাইছো। অনো থাকি যিবে। তুমি যে অর্ডার দিলাইছো, তুমি আমারে জিকাইছো নি? কিতা থাকতায় ইনো তাইন, হি? তোমার অর্ডার আবার লইতাম নি? তোমার বাপর বাড়ি গেছে নি আমার বইন? ভাইর বাড়ি বইন আইছে, কেন অত জোয়া মারাও কিতা তুমি? ও মাই গো মাই, বইন আইয়া বাড়ি ঢুকতে না ঢুকতে সুর পাল্টি গেছে। সুর তো এখন আর তুমি বউ ভালা লাগের না। কিতা? কিতা মাতরায় তুমি? আর তোমারে আমি কিতা কইছিলাম? তোমার বইন এক দরজা মুখায় ঢুকবো, আমি আরেক দরজা মুখায় বার অইয়া যাইমু। ভুলি গেছো নি কথা তুমি? হি? ইখান তো রাগে কইছো, ইখান তো রাগে কইছো। জি না, জি না, জি না, আমি রাগে কইছি না, আমি শখে কইছি না। বাপ রে বাপ, আস্তা বাড়ির কাম করতে করতে এমনেও আমার তো নাই শেষ, এর মাঝে আরেক মেহমান আইয়া হাজির অইছইন, 2 দিন বাদে বাদে নমুনা সার্কাস, ইতা আমি দেখতে পারতাম না। কাম করতায় না কেনে গো? বেটিও তুমি কাম কাজ শিখে রাখতো না নি, ভাত খাও না নি, কাম করতে পারতায় না। তোমার সমস্যাটা কি? কোন জায়গা? গুড় হাজার পর্যন্ত হইতে পারছে না, লাগাই দিছো। কাম কাজ পারতো না কেনে তোমার বইন, অখান জিকাও না কিতা? ভুল হয়ে গেছে, ভুল হইতে পারে না নি? কি কথা না? কথা ভুল করতে করতে মানুষ শিখে না নি? আইলো কেনে তাইন? তোমার 80 বছরের বেটি না তাই, বাচ্চা। আমি 80 বছরের বেটি নি? আমি 80 বছরের বেটি হয়ে গেছি এখন। আল্লাহ বাবু মুখে দিয়েছে, রাগে কই লিছে। তোমারও তো রাগ কেনে? কোন কারণে আমার লগে লগে খালি একটু বাদে বাদে রাগ দেখাও? করো কিতা আছে? বইনে যেলা আইছে ওলা বাড়ি হনে দিয়াও যাও। ওরে বাপ রে বাপ, আমার বইন আইছে, অত্যাচারিত হইয়া আমার বইন আইছে, আর আমি যাচিয়া না দিলাইমু, যাচিয়া না দিলে তার আর কিতা আরো সাঙ্গ উঠবো, আর আরো বেশি টর্চার করবো আমার বইনরে। মাতরাম না করি, তারপরে না কতদিন, এগুলো একটা বিহিত করিয়া এরপরে দিমু। ভাইসাব, আমি আর কেন যাইতাম না। এখান কইও না, এখান তোমার জামাই বাড়ি। তারা আমারে মাইরা রাখতো। ও বইন রে, সুখে দুঃখে সংসার তো, আমি যে তোর ভাবির লগে সংসার কিলা করো ধরে নি, ফাইট করা লাগে, ইলা মাঝে মাঝে ফাইট করা লাগে। কিতা কইলে? তোমার লগে আমি ফাইট করি, হি? আমার লগে তুমি ফাইট করিয়া সংসার কররায়। ফাইটটা শুরু করে কে? শুরু তো করো তুমি। ও যে তোমার বইন আইছে, বালায় বালায় কইছি নিয়া বইনরে দিয়াও, দিয়াইলে বেজাল শেষ, আর দিতায় না সংসার তো বেজাল অইবো। এরে হুনো, ও মানুষ হলে আচরণটা করিও না, বিপদও পড়ি আইছে, তাই কেন ইয়ে করি আইছে না, বুঝছো না? কতদিন থাকতো, আনন্দ করিয়া ফুর্তি করিয়া যিত, ইলা বিপদ তো তাইন নিজেরটা নিজে সৃষ্টি করছইন, তারা তো বিপদ সৃষ্টি করছে না। আর কওয়া মাত্র তাইন আইছইন, বাপ রে বাপ, পাই দিছো আসল এখান। সমস্যা নাই বে, মাথা একটু গরম, আয়, করে। আরে হুনো, বালা কথা বিপদো পড়ি আইছইন, মানছি। আচ্ছা, যা, তুই যা। আমার যা, যা। করে যা রে বোন, কারেন্ট নেই। আমি তোমার লগে মাতরাম। কারেন্ট আছে নি? মাত ঘুরাইও না। ফাঁকা, ফাঁকা জোর ফেলাইলো, ধরা জোর ফেলাই। বাপ রে বাপ, বইনর লাগি অত মায়া, অত মায়া। আমি যে অনুভব করবো না যে মাতরাম, তুমি দেখি আমার পাত্তা দিরায় না। হুনো। তুমি কাজর মাত মাতরায়, পাত্তা দিতাম তোমার। ও কাজর মাত এখন মাত। আচ্ছা, মাতো। তোমার বইন বিপদো পড়ি আইছে, আমি মানছি। বিপদো পড়ি আইছে মাত্র 2 দিন, 4 দিন, হ্যাঁ, আসলে 5 দিন থাকবা। এর বেশি যদি একদিন থাকইন, আমি যেখান কইছি আমি অখান করিয়া ছাড়মু। আমি যাইমুগি আমার বাপর বাড়ি, মনো থাকে যেন। আমি নিজর তো নাই ভাঙ্গিয়া মানুষরে আমি মেহমান দেখাইতে পারতাম না, আমি পারতাম না ইতা করতাম। ওগু মেহমান আমার, আচ্ছা, কাম করো। মেহমান নাইতে কিতা? আবার মাতরায় নি? কি? দেখিলাই, কয়টা দিন। বাদে বুঝাই। তুমি পাইছো নি? আমি তো পাইছি না, তুই সারা বাড়ি জোর বাড়ি, নইলুসর বাড়ি, আলুসর বাড়ি, কেউ বাড়ি তুই। আমি তো সব ঘরান, সব কুটান তুকাইয়া আইছি, পাইরাম না ঘরো। ঘরো না? না। তোমারে কত করি বুঝাইয়া কইলাম যে উত্তুগুলি ফুড়ি, তারে বুঝাইয়া বাদে কাম কাজ আন্দাজ কইলাম। ওই যে অখন গেল গি বারইয়া, পাইরাম না কুনু মুখা তুকাইয়া, তুমিও পাইলায় না তুকাইয়া। অখন যদি ফুয়ার কানো যায়, তে খাইবায় না ফুয়ার কামাই। এক দুজন পাইছো, খালি ফুয়ার কানো গেলে গিও খাইবায় না ফুয়ার কামাই। তুমি কিতার লাগি কলা গাছ খারা? আমি কলা গাছ কিতার লাগি? আমার আর কামর বয়স রইছে না, আমি কাম করতাম? আমার কামর বয়স রইছে নি? কেনে? তোমার কিতা অইছে? তোমার কিতা তনাই পড়ি গেছে নি? খাওয়া দাওয়া সব তো ঠিক আছে। এ রে, খবরদার কিন্তু আমার খাওয়া দাওয়াত নজর দিও না। ওর ফুয়ার বউ কই গেছে, অখান আগে চিন্তা কর। ওই, ওই, বেটি গেল কই? অখন আমারে জিকা করো, আমি বেটি গেল কই? তোমারে কত করি বুঝাইয়া কইলাম, এ ফুড়িরে ইতা কইও না। ইগু ফুয়ার বউ, ফুয়া থাকে বিদেশ, তুমি কিতা করলায়? এমন জ্বালানি জ্বালাইরায়। অখন যে ফুড়ি পাইরাম না তুকাইয়া, তারা যখন মামলা দিলায়, থানা পুলিশ আনে, তখন কিতা করতা? এ মাই, ইনো মামলা দিত কিতা লাগি? মামলার কিতা আইলো গেল ইখানো? মামলার কিতা আইলো গেল? পুলিশর সামনে ফুড়িয়ে যদি মুখ খুলিয়া কইলায় বুলে, "তে আমার হড়িয়ে ওলা জ্বালাইছইন", লগে লগে তো আমারও জেল। ও মাই। আমিও ডাইল ভাত খাওয়া লাগবো। আমি জ্বালাইলাম কই রে বসুনা, তুমি আরো বেশি মাতো, তুমি আমারে সবার আগে নিয়া পুলিশর আতো তুলিয়া দিবা, তুমি যে ভাব লাগাইছো। আমি ফুড়িরে শাসন করলাম, কাম কাজ আতো ধরি হিকাইয়া দিলাম, আমি শাসন করতাম না নি, আমি হড়ি? শাসন করতা? ও। ওলা শাসন করে। তে কিলা করো ওই? ওলা কাম কাজ হিকাই নি? কথা কইবার আগে তোমার আত চলে। কেনে? হিকাইতে অইলে মারিয়া হিকাইন না নি? আমরা যে স্কুলো গেছি, মসজিদো গেছি, আমরারে হুজুর অকলতে, স্যার অকলতে তো মারিয়াউ হিকাইছইন। তে আমরা কিতা মরি গেছি নি? তে তাই মারছেও বালা। এর লাগি তাই কুনুখানো যাইতো গি নি কও চাইন? তুমি কিতা মাস্টার অই গেছো? তুমি লাগি গেলায় যেন ফুয়ার বউরে হাদানি। অইছে, আমারে শাসন করা অখন বাদ দেও। অখন বেটি গেল কই, অখন খুঁজ খবর লও। গেল কই, অখন আমি কিতা কইতাম? আমি তো তুকাইলাম, কম তুকাইলাম। তুমি বেটি বাপর বাড়ি গেল কি না কিতা? বাপর বাড়ি রাখো, ওই যে বাপর বাড়ির কথা কইতায়। আমি তো চিন্তা কররাম অখান, বাপর বাড়ি যাইবার আগে আগে নি ফুয়া আমার, ফুয়ার নি কানো যায়গি, ফুয়ার কানো যায়গি তো আমার টেকা দেওয়া বন্ধ। তুমি এক টেকা লইয়া আছো আর এক ফুয়া লইয়া আছো, ফুয়ার গালা আমি ম্যানেজ করমু নে। তুমি তাইর বাপর বাড়ি খুঁজ খবর লইয়া দেখো, তাই বাপর বাড়ি গেল কিনা না। আচ্ছা, আমি দেখরাম, তুমি অখন ও ডাইন বাউ বা তুকাও দেখো, আর আমি আই বা দেখি, দেখি আই। আচ্ছা, যাও, সকাল আইও, আর আমার খবর কইও আইও। আরে রে, ইতা খবর আর কেউ হুনে না, আগলো তলে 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 তুকাই। নাইলে কিন্তু ঠিক বেড়াত পালাই ভাই আমার। তোমার তো কেমন বেশ। ওই যে যাও। I go মাই, কোন বিপদ করে কোন। বাহ, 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 বাহ। কি সুন্দর নয়া মেহমান অলাখান বইয়া বইয়া বাতাস খাইরা। বইনরে লইয়া মাছ মাংস দি ভাত খাইয়া গরম লাগি গেছে না নি? অখন বাতাস খাইরা বইয়া বইয়া। বও, বও। বইয়া বও। কিতা? কিতা কইছিলাম ভুলি গেছো নি? কোন ব্যাপারে? কোন ব্যাপারে তুমি জানো না নি? আইজ কয়দিন অইছে? আইজ? তোমার বইন অউ বাড়িত আইছে, আইজ কয়দিন অইছে? ও, আসতে পারে। কয়দিন অইছে? কয়দিন? আমি হিসাব রাখছি। ওহ, হিসাব রাখবায় কিলা? যে ফুর্তিয়ে দিন যার ভাই বইনর, আমি তো দেখরাম খালি, খালি দিন গনছি। অখন তুমি ফাগলামি করি। জি না, জি না, বাতাস করিয়া কুনু লাভ অইতো না। কথা কথাও, যেখান কইছি অখান অইবো। কিতা? কিতা, কিতা, কিতা অইছে? তোমার বইন অনো বাড়িত আওয়ার সময় আমি কিতা কইছিলাম? উঠিয়া কইছিলাম 5 দিনর বেশি একদিনও তাইন থাকতে পারতা না। আজকে 5 দিন অই গেছে, অখন কিতা করতায়? তোমার বইনর হউর বাড়ি থাকি তো কেউ আইছে না, আর আইবা করি আশাও করিও না, কারণ তোমার বইন বালা না, তোমার বইনর খাইছলত বালা না। তোমার মাত শেষ অইলে কইও, আমি মাতবো নে। আমার মাত শেষ অই গেছে। না, মাতো। অখন 5 দিন অই গেছে, অখন কিতা করতায়? তোমার বইন রইতো না যাইতো, অখন আমারে জানাও তুমি। তোমার বইনর হউর বাড়ি থাকি তো কেউ আইলা না। আল্লাহ, তুমি তো অউ আশা করি রইছিলা, হউর বাড়ি থাকি মানুষ আইবো। একটা জিনিস বুঝরায় না যে তুমি কও চাই, তোমার বইন যদি না আইয়া উঠতো ইকানো, দুলাভাইর বাড়ি, আমি ফালাই দিলাম না, না তুমি ফালাই দিলায় না। নিজের বইন হিসাবে দেখো না। হ্যাঁ? বইন হিসাবে তো দেখছি, 5 দিন তো দেখলাম, আর তো দেখা সম্ভব না। মন থাকি দেখো গা বইন হিসাবে। মন থাকি। আমার বইন যদি অইতো না নি, তোমার বইনর লাখান আমার বইন অইলে কাটিয়া টুকরা টুকরা করি গাঙ্গো ভাসাই দিলাইলাম। আমার বইন তো তোমার বইনর লাখান অইলো না অনে। বাপ রে বাপ, যে সুফা আমার লগে সুফা করে বেটিয়ে, আর হউর লগে কিতা না করবো। ইটা তোমার বালা করি জানা আছে। পাষাণী বনে যাও কেন ভালোবাসো? কিতা? আমি যে একটা মানুষ তোমার লগে বইয়া তোমার লগে মাতরাম, আমার মাতার কুনু গুরুত্ব নাই নি? আচ্ছা, তুমি যেটা মাতরায়, ইটা কি জাতর মাতরায়? আমি যে গুরুত্ব দিতাম, মাতরা কিতা? তুমি কও চিন্তা করো সে? ও আচ্ছা, আচ্ছা, আমি যে তোমার লগে মাতরাম, ইখান কামর মাত না, ই মাতর কুনু গুরুত্ব নাই। আমি কইছি নি গুরুত্ব নাই? অনু তুমি কইলা, ইটা গুরুত্ব ছাড়া মাত। কিতা মাত? তুমি আসলে আমারে পাগল বানাই ছাড়বা, পাগল বানাই ছাড়বা। বইন আইছে ইগুরে লিয়া কিতা লাগি, ইগুরে ফুজি করে কিতা লাগি সংসার অশান্তি আনতায়? তুমি তো সংসার অশান্তি টানিয়া আনছো। আমার সংসার তো সুন্দর সাজাইল সংসার আছলো। অখন ভাঙ্গি গেছে নি? ভাঙ্গি যার তো। তুমারে আমি কিতা কইছিলাম, তুমার বইন 5 দিনর বেশি থাকলে আমি থাকতাম না। আজকে 5 দিন অই গেছে, আমি আর থাকতাম না, আমি আমার বাপর বাড়ি যাইমু। এই, যাও, বাপর বাড়ি যাও। আমার লাগে না, যাও। কথা যেন মনো থাকে, কিতা কইছো? কি তুই, ইতা হবে না। আচ্ছা, ইগি কয়টা ভাত খায়? শরীরে এখন ফাঁকি লাগান, ফাঁকি লাগান দুইটা ভাত। খানি তো বড় জিনিস নি। কিতা বড় জিনিস? তুমার লগে আমার শর্ত যেখান আছলো, কথা যেখান আছলো, তুমি ও কথা রাখতে অইবা। তুমি তো আমার লগে কথা দিছলায় যে কথা রাখবায়। এখন কেনে কথা তুমি খিলাফ কররায়? আচ্ছা। 5 দিন অই গেছে তুমার বইনরে তুমি ফাটাও, আর না আমি আমার বাপর বাড়ি যাইমু। আরো দুইটা দিন সময় দাও। না, আর 1 মিনিটও দেওয়া সম্ভব না। তুমার বইনরে তুমার হউর বাড়িত ফাটাও, তাইর হউর বাড়িত, আর না আমি আমার বাপর বাড়ি যাইমু। সম্ভব না। বাপ রে বাবা, আমার সুন্দর সংসার, সাজাইল সংসার, ইয়া বুঝা, ইয়া হামাইছে, বুঝা। তোমার সংসার বাড়ি বাড়ি ভাঙ্গিলিছে। ভাঙছে না, তুমি কিতা এই যাও, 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 যাও। ভালা লাগে না, যাও। কথা যেন মনো থাকে। যাও। মনো থাক, মনো থাক, মনো থাক। যাও। কোন দিন বাড়ি যাও। চিন্তা করছে না। তা বইটা বইয়া কিলা শুনছে, আসো দেখি যাই কি? আরে ধৈর্য শক্তি না। হাই টেম্পার হতে যায়। এই তো নাই দেখি। রাস্তা পানি খেতে না। বুঝলাম না, ই ডাল বাদ দিয়া কিতা করতায় হে? কাটিলাও না। কাটিলতা বলু না। জানো নি, ও ডালর মাঝে কতটা লেম্বু আই। ইতা মা তো মাই। ইতা মা, অনো বান্ধো, বান্ধো, বান্ধো। দেও তুমি বান্ধো। বেকামা একটা মানুষ লইয়া বড় একটা বিপদ। নিজে যে কামের। বিদেশ যদি আমারে উট রাখাত না দিয়া, ওটা গাছ গাছালি ঠিক করা দিলে, এখন বাগান। তে দেখলো নে গাছ কতটা লাগাইয়া ভরিলাম নে, তার দেশ আস্তা ভরিলাম নে গাছ দি, বুঝছো? খালি তো আমারে বেকামা ডাক। আমি কোনো কাম চিনি না। কাম চিনো নি? কাম চিনলে তো কষ্ট মষ্ট করি থাকলায় নি, আইছো তো দেশো। অরিজিনাল বেকামা তো তুমি। কিতা? আমি বেকামা? তুমি যে কামের, হে? ওই যে লেম্বু গাছ লাগাইরা, অতটা গাছ লাগাইরা, অতটা গাছ লাগাইয়া ওই তোটা কিতা আমারে কওছাইন? কথা আছে না। গাছ লাগান, পরিবেশ বাঁচান। গাছ যদি লাগাও, তে আমরা বাঁচবো, বুঝছো? এর লাগি গাছ বেশি বেশি করি রাখি। আর ওর আরো সিস্টেম বার হইছে, কিতা ব্যাপার? গাছ যদি বেশি বেশি লাগাও, তে নিজর পেটও ভালো। বিভিন্ন ধরনের ফসল লাগাইলে তুমি হকল ফসল খাইতে পারো না, ফসল বিক্রি করি দাও। বিক্রি করিয়া চাউল আনো, ডাইল আনো, মরিচ আনো, তেল আনো, পিয়াজ আনো, রসুন আনো। মুখখানটা বন্ধ করো। আচ্ছা। ভালা লাগে না। ভাইসাব, গো, তুই এইনো কিতা করো তুমি তাই? না বে, ও লেম্বুর গাছ ওটা উন্দো হইযা, বুঝছো? ওগুরে ডিক্কা দিরা। তে তুই আখতা ধরি একলা আইয়া উসুম বুসুম উঠলে, বিষয় কিতা? আখতা ধরি? ওই, ওই। আমি আমার ভাইর বাড়িত আইতাম। ইনো কিতা দিন, সময়, তারিখ লাগবো নি? আমার যেবলা ইচ্ছা আমি এবলাই। আমি তোমার ইটা কোন ধরনের প্রশ্ন? না, ইখান কইছি না বিয়াই রে বাবা, তুই রে বোঝা ছাতা বেশি অ্যাডভান্স বুঝিলাস। কই আখতা ধরি যে আইয়া উঠিলা তো তুই আখতা ধরি আইয়া উঠস। আর তোর লগে তোর জামাইও থাকে, আজকে তুই একলা আইয়া উঠলে কিতা তুই বেজাল জাল কই আইছত তুই? বেজাল জাল না করিয়া নি। ও আল্লাহ, কোন সমস্যার মাঝে আমি আইয়া পড়লাম? তুমি তান দুইজন আমারে জিকাইতায় যে আমি অতখান পথ আটি আইছি, আমি পানি উনি খাইতাম নি, আমি কিতা লাগি আইছি, আমার বিষয় তুমি তান জিকাও, আমি বালা আছি নি, কোনো সমস্যা। ইতা না জিকাই তুমি তান ফুটি লিলে বেজাল লই কিতা পাইছা? ইলাখান যদি গো বইন একলা আইও, তে তো আগে বালা মন্দ না জিকাই, আগে মনের ভিতরে ইখানো থাকবো যে কিতা ঠিকই কিতা হইছে, আল্লাহ মাবুদ জানে। হুট হুট করি নইয়া উঠছত তো বইন, একলা নইয়া উঠছত, লাগে তো সন্দেহ বাঁচি। ইয়া মাবুদ, দুইজনে মিলে এক প্রশ্ন করা কররায় আমারে। ভাইসাব, তোমার তান মাতে তো বুঝা যার আমি যেবায় আইছি আমি ওবায় যাইতাম গি। কিতা কও, যাইতাম গি নি আমি? আল্লাহ মাবুদ, না বে, তোরে যাইবার গির লাগি আমি কইলাম নি বে। তোরে যে কোনো জিনিস বালা যদি কওয়া যায় না, ইটা তুই উল্টা বুঝছস। বুঝছো? তোমার বইন তো, তোমার লাখান। কিতা? কিতা কইলা ভাবি? না গো বইন, কিচ্ছু না। আল্লাহ মাবুদ, তুই ওইটা হকল মাতো তুকাইছ, আর সকলটা তুকাইছ না। আইছত বালা কথা, যা ঘরো যা। গিয়া রেস্ট করি যা, ফ্যান চাইরা দিস, বুঝছত নি, ঠান্ডা পানি উনি খাবি যা। তোর ভাবি আমি ঘরো আইরা লেম্বু গাছর কামটা শেষ করি দেব। আমি লইছি। ভাইসাব বাজারো যাইমু। কিতা আনতাম? মাছ আনতাম না মাংস আনতাম? তোমার যেটা বালা লাগে তুমি আনিলিও, আমার কোনো সমস্যা নাই। আর তুমি তো জানো আমি কিতা বালা পাই না পাই। আচ্ছা। আনিলিও। যা। আল্লায় জানে। আল্লায় জানে কোন বেজাল করিয়া আইছে। জামাইর লগে নি মাইর করিয়া আইছে। কিতা, হে? তোমার আক্কল জ্ঞান কুনানো, হে? তুমি এখন কি ও মুহূর্তে কিতা করলা? রং করছো, কত বড় রং করছো জানো নি? কিতা? হে? আমার আব্বা হেদিন আইলা, তুমি আমার আব্বারে জিকার করলা, "আব্বা কিতা খাইতা আমারে কউক্কা।" আর বইন আইতে না আইতে তুমি উঠিয়া কও, "মাছ খাইতে না মাংস খাইতে কুনটা আনতাম?" হে? মুখেদি মাছ মাংস দুটোও বার অই গেছে। আমার মাইজিও নাই, বাবাজিও নাই। মাই মরা, বাপ মরা, এগু বইন। বুঝছো? ওই এক বইনু। তে আমার কে আছে? আমার ভাইও নাই, আমি একলা আমার বাপর ঘরো। আমার আব্বা আইছইন, তুমি আমার আব্বার সেবা যত্ন করো না, বালা মন্দ খাওয়াও। তোমার মাত হুনি আমার আব্বা আরো গেলাগি। ইয়া আল্লাহ মাবুদ, চিল্লাইয়া কিতার লাগি লইছো? বইন গোটা জীবনর মাঝে দিয়া আইছে। তাকেও না, এখান রাইত আইলে যায়গি হাজো। ও চাইরটা ভাত যদি বালা বুরা কুনটা দি খাওয়াইয়া দেই, তে আমার উপরে অভিশাপ পড়ি যায় না? ওই, ওই, অভিশাপ যে পড়ি যায়, মাছ মাংস যে খাওয়াইতায় টেকা কো? মাছ মাংস তো আছে, টেকা আছে। কিতার টেকার কথা কইরায়? এরে হুনো, কিস্তির টেকাত যদি খালি নানি আত দেও নানি, আত ভাঙ্গিলিমু কইলাম। তে কিস্তির টেকা ছাড়া আমার কাছে আর টেকা আইতো কই? যেখান থাকি আনো, আর নাইলে আমরা যেলাখান খাই, ওইলাখান ডাইল ভাত খাইবা। বুঝার চেষ্টা। কিস্তির টেকা আমি ফুরাইমু নে। বুঝছো? কিতার লাগি গো? জামাইর লগে বেজাল করছইন না, কিতা করছইন, আল্লাহ মাবুদেও জানইন, হুটহাট করি ইলাখান বাইর বাড়িত আইয়ইন কিতার লাগিয়া? আচ্ছা, হ্যাঁ? 500 টেকা ভাঙ্গি। বুঝছো? 500। 500 টেকা, 1 টেকাও ভাঙতে পারতা না। 1 টেকাও ভাঙতে পারতা না। আমরা যেতা খাই, ওতা খাইবা। আর নাইলে যদি না ফুষে, তে যাউক্কা গি জামাইর বাড়ি। ইয়া আল্লাহ, দরকার অইলে কুনু রুজো কাম করিয়া 500 টেকা আনিয়া ফুরাইয়া তা আনো গিয়া। অখন আনো গিয়া, রুজো কাম করিয়া 500 টেকা আনিয়া পরে গি বাজার হাট লইয়া আইয়া ঘরো ঢুকিও। ইয়া আল্লাহ, বইন কথা হুন, বইন কথা হুনলে মনো কষ্ট পায়। হুনউক না তে, তাতে আমার কিতা হে? ও যে হুটহাট করি জামাইর লগে কাইজ্জা দরবার করিয়া যে বাইর বাড়িত আইয়া, আর তুমিও যে আশ্রয় দিলা, পরে কিন্তু মাথা ঠিকটা নাচবো, আর মাথা থাকি নামতো না। আইছি আমার বইন কথা, অন্তত দুখ সুখ কান্তা তো হুনা সময়। দিলে, ও ভাইসাব, এখনো কাম শেষ অইছে না নি তোমার? ওই, ও তো শেষ করবো, ওই শেষ করছি। ভাই, ওখন যাই বাজারো যাইমু। যে মাছ মাংস লইয়া আইতে খাইয়া, খাইতে। না, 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 তোমার বাজারো যাওয়ার কুনু দরকার নাই, আমি এখন যাইমু গি। আমার সময় নাই কিন্তু। ইতা কিতা করছিস? ও আইলে তুই আবার ও যাইতে, কিতা মাত? ও আল্লাহ, ও ভাইসাব, আমি তো তোমার এখানে থাকার লাগি আইছি না বা। আমি অনেক দরকারে আইছলাম, ও কই তোমার এক নজর দেখিয়া যাই। আর একটু বাথরুমো যাওয়ার দরকার আছিল, বাথরুমো গেলাম। ও, বুঝছি। যাইতে কি, নাই নি গো? ও, এর মাঝে যদি তাইন হুনইন আমি না কইয়াও না আইছি, বুঝরা নি তাইন কিলা চিল্লাচিল্লি করবা। এমনেও তাইন আমারে একলা কুনুখানো ছাড়ইন না। আমি তো লুকাইয়া আইছি। ও, তোমার জামাই আইছে, তার লগে চিল্লাচিল্লি করবা, যাউক্কা গি, ও, ও। আলু ভর্তা আছে, এক লুকা ভাত খাইলা। ভাইসাব, আমি খাইয়া বার অইছি বা, তুমি খালি খানি খানি করো কিতা লাগি, আমি বুঝলাম না। আমি খাইয়া বার অইছি, আমি তো উড়াতাড়া করি যাইতাম গি। তাইন যদি হুনইন আমি না কইয়াও না আইছি, ইয়া আল্লাহ, এক গালাগালি করবো। ও বইন, ইলা কিলা যাইবায় কি? আইছো যখন তে মাদানে খাইয়া যাইবা। ও আল্লাহ, তোমারে আমি বুঝাইছি, করাম না, আমি খাইয়া বার অইছি, এক দরকারে আইছি, আমি কই তোমার ওই এক নজর দেখিয়া যাইতে। আচ্ছা ভাইসাব, আমার আর কিন্তু সময় নাই, আমি যাই গি। এক গ্লাস লেম্বু শরবত খাইয়া থাকি। না, না ভাইসাব, আমি কিচ্ছু খাইতাম না, আমি যাই গি। আর তুমি ঠিকঠাক মতো থাকিও, যাই গি। তোমারেও যে কিতা কইতাম, আমার আখলে কুলান, আমার আকল বিয়াকল অই যায় একটা মাঝে মধ্যে তোমার লগে মাততে লাগে। কেনে, কিতা করছি আমি? আমার গেছে লাগের আমরা যে মাতামাতি করছি, ইটা সব তো আমার বইনে হুনছে, হুনিয়া কষ্ট পাইয়া আমার বইন গেছে। গেছে গি, ভালা অইছে। ভাইসাব, কষ্ট করি কাম করতাম, আমি কিছু কাম করতাম না। আরে বাপ রে বাপ, তোমার যে বডি গো বইন, তুমি কাম করতায় নি। বাতাসর লগে পড়বায় এলিয়া দুলিয়া। বিয়ার আগ থাকি তোমার ওজন কতখান কমছে, হিখান খেয়াল করছিলায় নি? যা, অনো যা, অনো বগে যা। সাথ দেই ভাইসাব, তুমি আমি এখন মুড়া তুলাইতাম পারলাম না, 10 কেজি, 12 কেজি, তাই কিনা? বগে যা, হর। আমি কোনটা তো নষ্ট করি ফেলাইছি, বাবা, শোনা। ভাইসাব, ভাবি আইছইন। হ্যাঁ? ভাবি আইছইন। কিতা অইছে? আসো কিতার লাগি, হি? ইনো আসার কিতা আছে? খালি বালা পাই করি আইছি। আর না আমি জীবনেও আইলাম না অনে। ঠিক আছে, তুমি তো আইছো। আমি খুশি, খুশি, খুশি অইছি। গেলে আর আইলা, খাইয়া দিয়া আইলা। অন্তত কি একটা ওত খাইয়া আইতা না নি? খানির কথা কইরা নি তুমি? আল্লাহ, ভাই আর ভাবি আমারে যে অনুরোধ করা করছইন, খাইলিতাম। তারা মাছ, মাংস কততা রানছইন। আমি তো খাইছি না, কারণ আমি তোমারে বালা পাই। আমি তো তোমার লাখান বেইমান না। তোমারে থুই আমি খাইমু কিলা, হি? আমি বেইমান নায় নি? আমার তো ভিতরে দি হামাইতো না খানি তোমারে ছাড়া। ভাবি, তুমি আর ভাইসাবর লগে দরবার করিও না। আমি যাইমু গি নি আমার জামাইর বাড়ি। কিতা? তুমি তোমার জামাইর বাড়ি যাইতায় গি? কোন কারণে তুমি তোমার জামাইর বাড়ি যাচিয়া যাইতায়, হি? তারা যে তোমার লগে তো অন্যায় অত্যাচার করলো, ইখানোর কিতা অইতো? হি? আমার ননদ কিতা হস্তা নি? একটা জিনিস বুঝলাম না, সব সময় ননদর বিপক্ষে আছলায়, বিপদে মাততায়, দেখতায় পারতায় না। আখতা বাবুর থাকি আইয়া বদলি গেলে কারণটা কিতা? না, ইখানো কুনু ষড়যন্ত্র আছে? আল্লাহ, ইখানো কুনু ষড়যন্ত্র নাই। বাপর বাড়িত গিয়া আমার একটা শিক্ষা অইছে। শিক্ষা অইছে? মানে কিতা? কিতা অইছে? কিতা শিক্ষা? একটু বুঝাইয়া না কইলে কিলা বুঝতাম? তোমার লগে রাগ করি আমি বাপর বাড়িত গেলাম। ও। কি একটা জিনিস বুঝলাম, আসলে ভাইয়াইন্তে চাইলেও বইনাইন্তর লগে কিচ্ছু করতে পারে না, যদি ঘরো ভাবিন থাকে। আমি গেলাম, আমার ভাই কত খুশি অইছে, অইলে আমার ভাবি কত বেজার। আমার ভাইয়ে আমার লাগি বাজারো যাইরা অতা অতা, আমার ভাবিয়ে বাধা দিরা। আমি বুঝা অই গেছি তারার লাগি। আমি ঢুকতে না ঢুকতে যে মানুষটা আমারে অত তখন আইলা, আর আমি যদি তারার ইনো সবসময় থাকতাম, তারা না জানি কিতা করলা অনে আমার ভাবি আমার ভাইর লগে। আজকে আমি বুঝলাম, আসলে ননদ অকলর খুব কষ্ট, ভাবিন্তে সবসময় সব মায়ার চোখে দেখো। আচ্ছা, ঠিক আছে, মন খারাপ করিও না, ব্যাপারটা তো বুঝতাম পারছি, নিজেও তো বুঝতে পারছো। আসলে ননদ ভাবির সম্পর্ক হাফের নেউলর সম্পর্ক না বানাইয়া ইচ্ছা করলে বন্ধুর সম্পর্ক বানানি যায়। এটা সব নিজেরও নিজের মাঝে মনে গেছে, বুঝছো? চিন্তা করবে না। তে এ কান্দো কেনে? মাছ মাংস ঠিক আছে ভাই, আইছো নি? ভাইসাব তো যাইতা আছলা বাজার, অইলে ভাবিয়ে যাইতা যাইবার দিছেন না। হ্যাঁ। চিন্তা করে, এ, পাগল। কিতা লাগবো আমারে কও? দেখলাম, আমার লাগি তারার সংসার অশান্তি। সমস্যা নাই, এখন কিতা লাগবো? বাজার কিতা, মাছ মাংস লাগবো নি? কও। আনা লাগবো নি? কও। তুমি আমার উপর রাগো নাই তো? না, রাগো নাই। কও কিতা আনতাম? কিতা আনতাম, কইতে? ছোট ভাই যত কথা খাইবা, আমি দোকানটা ভালা পাই। সমস্যা নাই, সমস্যা নাই, আমি টাকা দিব, বিরাট। ও মা। চলো, ভালা তুমি, ভালা। আসসালামু আলাইকুম। ভালা আছেন, ভালা আছেন? অনেক, না, সেটা কোনো ইয়ে না। না, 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 বও, বও, বও। না, না, কোনো বও। ইয়া, ইয়া, বও, বও, বও। ও, বও, বও। মাই গো। আরে, তুমি আবার হলো না, তুমি আবার। না, বলা, ইয়া, লাগতো তো, আপনারা, বও, বও, বও। ও বা পুতরা বেটা, আমি আমার বৌমার লগে অন্যায় অত্যাচার করিলিছি রে বা, আমি আমার ভুল বুঝতে পারছি, আমি আমার বৌমারে নেওয়াত আইছি রে বাবা। ও বা পুতরা বেটা, আমি তোমার মামাইরে, বুঝছো নি, ওই যে কাম কাজ লাগি কইছি বুঝাইয়া, বাচ্চা করি নিছি, বুঝাইয়া বুঝাইয়া তুমি কাম কাজ করাও। ও মানে একটু আগে ব্যতিক্রম অই গেছে, আমি খুব গালাগালি করছি বাবা, মনটা এখানে না, না, আপনে কেনে গালাগালি করতা, রাগারাগি করতা? এখানে তো আমার বইনর দোষ আছে। তাই আসলে বয়স তো কম এমনি, আর এখানে আমরাও বেশি কাম কাজ করবার দিছি না, যেমন এটা হিকছে না, তাইর ভুল আছে, তাইর যে ভুল নাই, এটা কোনো কথা নাই, বুঝছেন? না, এর বাদেও। জি না, মাওই সাব, তালই সাব, সবটাও তো বুঝছি। এখন আমরার দুলাভাইয়ে কিতা কইরা তে? আমার ফুয়ায় আর কিতা কইতো গো মাই? আমার ফুয়ায় কইছে, যেতা অওয়ার অইছে আম্মা, তুমি গিয়া তোমার ফুয়ার বউরে লইয়া আও। ও গো মাই, আমার ফুয়ার বউরে নেওয়াত আইছি আমি। তুমি কিতা কও? ওই, ফুয়া কইছে, যদি বৌমা যাইন না, তে মানে টেকা কি? কেন? না, না, কইছে লইয়া যাইতাম। তালই সাব, টেকা কিতা কইলা? কিওর টেকা? আল্লাহ, টেকা কিতা তুমি বুঝরায় নায় নি? সবটার বাদেও তো নাসিমারে দুলাভাই বালা পাইয়া বিয়া করছে। করছে ও, এটা ঠিক আছে। এখন তারার ফ্যামিলিতে একটা প্রবলেম অই গেছে, দুলাভাই হয়তো সবটা জানতা না, এখন জানছইন। এখন মনো দুলাভাইয়ে কইছইন যে আমরার নাসিমারে বাড়িত ফিরাইয়া নিতা, আর যদি না নেইন, টেকা পয়সা দেওয়া বন্ধ করি লিবা। বুঝছি। ওই গো মাই, ঠিকই আছে। বাবা রে, জি। বৌমা বাড়িত না থাকলে বাড়িটা আন্ধার লাগে। ও, আচ্ছা। মাওই সাব। জি। কইরা মাত তুমি। আর বৌমায় লগে আমার মাওই দিয়া যেটা করছইন তো, সবটা মন থাকি বাদ দিলে আর রাখো না। আর ইলে আপনারা যে জায়গা দেখছেন কেন, ওটা কিতা বলতাম, খুব আছে। মাওই সাব, তালই সাব, যেটা অওয়ার তো অই গেছে, আমরাও মানিয়া নিছি। তবে ভবিষ্যতে যদি ইলা কিচ্ছু অয়, আমরা কিন্তু আপনারারে ছাড় দিতাম না। জি, আমারও ও একই। আমার একমাত্র বইন আমার, বুঝছো না? অন্তত কেউ তো ভুল ত্রুটি করবো, আপনারা শাসন করবা, ঠিক আছে, এমন কোনো শাসন করবা না যে আমার বইনে কান্দিয়া বাটাইন বিচার দিত আর আমার কষ্ট হইতো, কলজা ফাটতো, এই জিনিসটা অন্তত আপনারা। বাবাজি, আমরা যেটা করছি ভুল করছি, আজকের পর থাকিয়া আমি বৌমা মনে করতাম না, আমার নিজর ফুড়ি মনে করমু রে, কথা দিলাম তোমারে। আলহামদুলিল্লাহ।